ভিতরে বাইরে যারা আছন, বেক্কুনে ভালা আছন না? আচ্ছা, তো পুণ্যদান, বিশেষ গরি আজিয়া যারার উদ্দেশ্যে হইত ফারিবেন, হন না, সুন্দর গরি হন, হন। ইবা হক না। ইবা হক। যে মানুষ মারা গেলে যে সাপ্তাহিক সংঘদানর সময়, হ্যাঁ। মানে সংঘদান শেষে যে আচ্ছা। মৃত ব্যক্তির উদ্দেশ্যে যে মোছাগু তুলে, ইবার নিয়ম কিনা বা প্রযোজ্য আছে কিনা? ও। এই আর এই যে ইবার ব্যাপারে মোছা তুললে দে। হুন্নর ব্যাপারে? ও, সাধনা বড়ুয়ার ব্যাপারে। আচ্ছা। মানে ইবা তো গ্রামত তো সংস্কার আগত্তুন আরো দেখিয়ে। আচ্ছা। যিয়ান ধরে ইয়ান নাকি ওর নাকি মানে গিয়া থাকে, আকৃষ্ট থাকে ইয়ানর প্রতি। হ্যাঁ। ভান্তে এখন মোমবাতি লইয়ে, আগুনওয়ালা মোমবাতি লইয়ে, বলে গাছত উঠতে গিয়ে বলে সাতবার মানে গাছে ফুয়া খুঁজছে, বুদি গাছ নাকি। হনে? ওই সাধনা, মানে কি আর কি, কাঠবিড়ালি। আচ্ছা। এই জিনিসটা ওরার ভিতরে একটু মানে কনফিউশন লইয়ে, কি হারণ লইয়ে, ইয়ান ভান্তে জানিবার লাগে। ও, আচ্ছা। হ্যাঁ, আচ্ছা। আঁরা এই বিষয় লইনে কিছু আলোকপাত গইজ্জুম, কেন না? তো আসলে মূলত আঁরাত্তুন, আঁরার সমাজর মধ্যে এক্কান প্রচলিত, কি আছে, নীতি, রীতি আছে, ইয়ানগান দে মানুষ মইল্লে মরণর ফরদি বহু হাল আগত্তুনতি বুদ্ধ কাল অইতে। তো এত্তেও বুদ্ধ যেত্তে উৎপন্ন ন অয়, এত্তেও মাইনষে কিন্তু পুণ্য সঞ্চয় গইত্তো। তবে এই পুণ্যর ভিতরে বউত মিথ্যা দৃষ্টিমূলক কি থাইক্তো, হাছাদি থাইক্তো, কিন্তু পরিপূর্ণভাবে ওই আর্য অষ্টাঙ্গিক মার্গর মধ্যে যিবা সম্যক দৃষ্টি, এই সম্যক দৃষ্টি ইবা ন আছিল দি। কিন্তু আর্য অষ্টাঙ্গিক মার্গর ভিতরে আরো সাত্তো কি ন আছে না, অঙ্গ ন আছে না, আর্য অষ্টাঙ্গিক মার্গ, মানে আষ্টুয়া অঙ্গ সমন্বিত গরিনে যেই মার্গ উয়া তারে হয় দে আর্য অষ্টাঙ্গিক মার্গ। তো এর মধ্যে ওই সম্যক দৃষ্টি ইয়ানগানর দে ইবা মানুষে জানিত ফারে দে হঁত্তে বুদ্ধগণ উৎপত্তি অইলি, বুদ্ধগণ উৎপত্তি ন অইলি ইবা মানুষর ভিতরে সম্যক দৃষ্টি উৎপন্ন নয়। কিল্লাই নয়? হারণ মানুষে এই ভুল ধারণার ভিতরে থাকে, সম্যক সম্বুদ্ধগণ আবির্ভাব অইলি ইতারা সাধারণ জনগণরে এবং দেব মনুষ্য তথা সকল প্রাণীর হিত সুখ মঙ্গল কামনা গরিনে ইউন দেশনা গরে সম্যক দৃষ্টি অইবার লাই, এবং এই সম্যক দৃষ্টি অইলেই মানুষ কি অইত ফারে? দুঃখত্তুন মুক্ত অইত ফারে। তবে অইন্যান্য পুণ্য ইউন দিনে, অইন্যান্য পুণ্য ইউন দিনে সুগতি লাভ গরিত ফারে, স্বর্গত যাইত ফারে, ব্রহ্মলোকর মধ্যেও যাইত ফারে। কিল্লাই এড়ে ভাবনার বিষয় আছে, হ্যাঁ, আর্য অষ্টাঙ্গিক মার্গত্তুন যদি সম্যক দৃষ্টি ইবা বাদ দিলেও, তইলে আরো যিউন আছে, ইউনর মধ্যে এড়ে ভাবনাও আছে, কি দান ধর্ম আছে, সেবা যত্ন আছে, বিভিন্ন কিছু আছে, ইউনর দ্বারা স্বর্গত যাইত ফারে, ব্রহ্মলোকত যাইত ফারে, কিন্তু দুঃখত্তুন মুক্ত অইত ন ফারে। দুঃখত্তুন মুক্ত অইতে অইলে এই সাত্তো অঙ্গর ভিতরে এড়ে আরোগ্গা যুক্ত গরন ফরিবো, ইবা অইলদে সম্যক দৃষ্টি। তইলে এর মধ্যে এই আর্য অষ্টাঙ্গিক মার্গ পরিপূর্ণ অনুশীলন গইল্লেই দুঃখত্তুন মুক্ত অইত ফারে। তো যেত্তে বুদ্ধ উৎপন্ন নয়, এত্তেও কিন্তু পুণ্য গরে। এত্তেও কিন্তু মানুষ কিন্তু এই নয় যে বুদ্ধ হইয়ে দেই মানুষ নরকত যার, স্বর্গত যার ইয়ান নয়। বুদ্ধ উৎপন্ন অইলেও মানুষ কর্মর কারণে স্বর্গত যাইবো, কর্মর কারণে নরকত যাইবো, কর্মর কারণে মানুষ অইবো। তবে ওই সম্যক দৃষ্টি ন থাকনর কারণে দুঃখত্তুন কেউ কি অইত ন ফারে? মুক্ত অইত ন ফারে। যারে হয় দে স্রোতাপত্তি, সকৃদাগামী, অনাগামী এবং অরহত্ব ফলে প্রতিষ্ঠিত অইত ন ফারে। তইলে দেহা যাদ্দে ইয়ার আগদিও পুণ্য কর্ম গইত্তো, এক সতি দেহা যাদ্দে জাতকর মধ্যে স্টাডি গইল্লে দেহা যাদ্দে একবার বোধিসত্ত্ব, আঁরার গৌতম বোধিসত্ত্ব, বুদ্ধ অনুৎপত্তিকালে, বুদ্ধ কি কালে? বুদ্ধ অনুৎপত্তিকালে কৃষক অইনে জন্মগ্রহণ গইজ্জে, মানে কৃষক পরিবারর মধ্যে জন্মগ্রহণ গইজ্জে, চাষবাস গরিনে খায়। তো ইতারা এক সতি এই চাষবাস গরিনে খাইতো গিয়ে, এতে তার অঙ্গে ফোয়া উদ্দো গিয়ে, ওই তারে হেল্প গরিবার লাই, মানে সহযোগিতা গরিবার লাই এরি তার ফোয়া উদ্দো গিয়ে। হঠাৎ বাফে তো চাষবাস, মানে ইয়া গরে, আল চাষ দের, তো এক সতি ফোয়া এক ফাশে ওই আইল হাডের দেরি, এন্দি উগ্গা সাপ আইনে, কি আইনে? সাপ আইনে ছেলেরে ওই হামর দিয়ে এরি। অনারা হামর দিয়ে হন না ঠোঁট দিয়ে হন দে? ঠোঁট দিয়ে হন। কি হন? অনারা কি হন দে? হ্যাঁ? ঠোঁট দিয়ে। তো এই ঠোঁট দিয়ে। তো এনে অনারা আঁর হতা বুঝন না? উত্তর ন দন তো, আঁত্তু লাগে দে কি ন বুঝের ফালা, না নয়? হারন বোবা বোবা লাগে তো, না, না, উত্তর ন দিলে এরম লাগে তো, না? বোবা বোবা লাগে তো, কেন? তো এনে অনারা কি হন দে? ঠোঁট দি হন দে না হামত দি হন দে সচরাচর? হ্যাঁ? আগে, আচ্ছা, আগে ঠোঁট দি হয়, এহন হামত দি হয়, ন? আচ্ছা, যেহন এক্কান হইলে অইবো, তবে আঁই জিজ্ঞেস গরি দে হারন আছে, অনারার আসলে মন্নান এক্কে আছে না সাইড দি কিনে জিজ্ঞেস গরি নে, মূলত এই বিষয়গান মন্নান এক্কে এক্কে ন দুরি নে, মানে বিষয়গানর ভিতরে মন্নান আইবার লাই এই জিনিসগান আঁই জিজ্ঞেস গরি দি। কোনো এই নয় যে আঁই ন জানি, ইবা এক্কিনি খেয়াল রাখিবেন, এন্দি এক্কিনি সইদের উগ্গা রাখিবেন, ইবা যাতে ঠিক থাকিবার লাই। না, ইবা ওই স্পষ্ট এরি সাউন্ড ইবা, ওন্দি বাইদ্দি যারা বইস্যে, এরা তো দেখা ন যাদ্দে, বাইদ্দি যারা বইস্যে, তারা শুনিবো, সেই কারণে এরি। তো এহন ঠোঁট দঅনর ফরদি, এহন ইবা মারা গিয়ে, মারা যঅনর ফরদি, এহন ওই তার বউয়েও কি, ওই ভাত লইনে আইস্যি হাল্লাই, ওই মানে ছেলের লাই ন, মানে তারা বাপ-ফুত দুনোজনর লাই এরি, বাপ-ফুত দুনোজনর লাই ভাত লই আইস্যি, ওই ফোয়াও মারা গিয়ে, তো এহন মারা গিয়ে আর কিছু তো গরিবার নাই, ইতারার লাই বউত হাইন্দি টাইন্দি, হান্দনর ফরদি, এত্তেও কিন্তু প্রচলন আছিল দি প্রেত পূজা গরন। কি পূজা গরন? প্রেত পূজা গরন। প্রেত পূজা মানি মানুষ তো এই যে বুদ্ধ উৎপত্তি অক আর ন অক, মানুষ কর্মের কারণে বিভিন্ন কুলর মধ্যে জন্মগ্রহণ গরে দে ইয়েন নিশ্চিত। ইবা প্রেত কুলত যাইত্তারে, স্বর্গত যাইত্তারে, মনুষ্য কুলত যাইত্তারে, এবং তির্যক, প্রেত, অসুর কুলত যাইত ফারে। তো এহন যেডে যক না কেন, এত্তেত্তুনতি প্রচলন আছিল দি, ওই প্রেত লোকত মধ্যে গেলি ইতারারে পুণ্য দান গরিবার লাই প্রেত পূজা গইত্তো এরি। প্রেত পূজা কেনগরি গইত্তো? হনো এক্কান জাগার মধ্যে ওই খাদ্য ভোজ্য লেজ্জ ফিজ্জ দিনে, মানে ইয়ান ওই পশু পাখির উদ্দেশ্যে গরিনে কি দিতো? দান দিতো। এবং এই দানর পুণ্যর ফল্লান ওই হারে দান দিতো দে? প্রেতগণর উদ্দেশ্যে দান দিতো। যদি হনো জ্ঞাতিগণ মারা যায়, যদি এই মারা গিয়ে দে ইউন যদি হনো কারণে ওই পরদত্তভোজী প্রেতকুলর মধ্যে উৎপন্ন অয়, হডে উৎপন্ন অইলি? পরদত্তভোজী প্রেতকুলর মধ্যে উৎপন্ন অইলি, এই তারার উদ্দেশ্যে গরিনে দান দিতো। তইলে প্রচলন দেহা যাদ্দে ইবা বুদ্ধ উৎপত্তি ন অইলেও ইয়ার আগত্তুনতি কি আছিল? প্রচলন আছিল। তবে এত্তে তো এরকম উর্বর ক্ষেত্র ন আছিল। উর্বর ক্ষেত্র হারে হয়? ভিক্ষু সংঘরে হয় দে। হারে হয় দে? ভিক্ষু সংঘরে। তো এত্তে এইভাবে প্রচলন আছিল, তারা প্রেত পূজা গইত্তো। এই প্রেত পূজা হয় দে, ইবারেই হয় দে মোছা ভাত। ইবারেই হয় দে কি হনা? মোছা ভাত। তো ইয়ার পরবর্তীতে যেত্তে বুদ্ধ উৎপত্তি অয়, পরবর্তীতে যেত্তে কি অয়? সম্যক সম্বুদ্ধগণ আবির্ভাব ঘটে, সম্যক সম্বুদ্ধগণর বেক্কুনর দুঃখত্তুন মুক্ত গরিবার লাই এবং হন পদ্ধতি অনুশীলন গইল্লে, হারে দান গইল্লে বেশি পুণ্য অয়, বুদ্ধ ইউন ব্যাখ্যা গইজ্জে। তুঁই উগ্গা পশু পাখিরে দিলেও পুণ্য অইবো, ফুঁড়ারে দিলেও পুণ্য অইবো, কুকুররে দিলেও পুণ্য অইবো, গরুরে দিলেও পুণ্য অইবো, আবার মানুষরে দিলেও কি অইবো? পুণ্য অইবো। ওই গরু ছাগলত্তুন, ফুঁড়ারত্তুনও গরু ছাগলরে দিলেই বেশি কি অই যাইবো গই? পুণ্য অই যাইবো গই। কারণ ইতারা এই প্রাণী ইউন অইলদে আঁরার কি? উপকারী প্রাণী। এত্তুন বেশি পুণ্য অইবো দে যদি মানুষরে দিলে, হারে দিলে? মানুষরে দিলে। এহন মানুষত্তুন ভিতরে, আবার মানুষর ভিতরে হারে দান দিলে বেশি পুণ্য অইবো? মানুষর ভিতরে যদি তুঁই উগ্গা মদ হাইয়া মাইনষরে দঅ, গাঁজাটি মাইনষরে দঅ, তইলে তুই ভাত টাত হাইনে, বল তুলিনে আরো মদ দুই বোতল কি হাইবো দে বেশি? হাইবো গই দে, না, না, নয়। তইলে এই, তো ইতে টিয়া ফইসা ফাইলে মদ হাইবো গই দে। ইতে হনো সমাজর কি গইত্তো ন? উন্নতি, ভালা হাজ গইত্তো ন। তো সেই কারণে মানুষরে দিলে পুণ্য অইলেও ইতারে দান দঅনত্তুন যিবা শীলবান, যিবা কিবান হনা? শীলবান, ইবারে দিলে বেশি পুণ্য অই যাইবো গই। ইয়ান তারতম্য বুঝিবার লাই হইদ্দি, হ্যাঁ? ইউন কিন্তু বুদ্ধের ব্যাখ্যা। এত্তুন বেশি পুণ্য অইবো দে যদি পঞ্চশীলধারীরে কি দানাদি গইল্লে, এত্তুন বেশি পুণ্য অইবো দে মানুষ যদি অষ্টশীলধারী অয়, ইবারে দান দিলে আরো কি অই যাইবো গই? পুণ্য বেশি অই যাইবো গই। কিল্লাই? ইবার শীলর সংখ্যা বেশি এবং ইবা দুর্নীতি ন গরিবো, ইবাত্তুন ফাফর সংখ্যা কম। তো সেই কারণে তারে দান দিলে বেশি পুণ্য অয়। এত্তুন বেশি পুণ্য অইবো দে উগ্গা 10 শীলধারীরে দিলে। এত্তুন বেশি পুণ্য অইবো দে 227 শীলধারীরে দিলে। এত্তুন বেশি পুণ্য অইবো দে এত্তুন বেশি পুণ্য অইবো দে যারা 227 শীলধারী বটে, এডের ভিতরে আবার সমাধি অর্জন গরে, মানে ভাবনাদি, অনুশীলনাদি গরে, প্রজ্ঞার অনুশীলনাদি গরে, এই তারার দান দিলে আরো বেশি পুণ্য অই যাইবো গই, আরো এত্তুন বেশি পুণ্য অই যাইবো গই দে। ইবা যদি সোতাপত্তি মার্গলাভী অয়, এত্তুন বেশি পুণ্য অই যাইবো গই, ইবারে দান দিলে এত্তুন বেশি পুণ্য অইবো দে। হারে, সকৃদাগামী যিবা লাভ গরিবো, ইবারে দান দিলে আরো বেশি পুণ্য অই যাইবো গই। এত্তুন আরো বেশি পুণ্য অইবো দে, যিবা এই অনাগামী ফল লাভ গইল্লে, ইবারে দান দিলে আরো বেশি পুণ্য অই যাইবো গই। এত্তুন আরো বেশি পুণ্য অই যাইবো গই দে, যিবা অরহত্ত ফলে প্রতিষ্ঠিত অইবো, এইবারে দান দিলে আরো বেশি পুণ্য অই যাইবো গই। এত্তুন আরো বেশি পুণ্য অইবো দে, সংঘের উদ্দেশ্যে সোতাপত্তি মার্গলাভী সংঘরে দিলে। ওই যিবা আঁরা সংঘের গুণ হই, সুপাটিপান্ন ভাগবত শ্রাবক সংঘ, এই সংঘরে দান দিলে আরো বেশি পুণ্য অই যাইবো গই। হ্যাঁ, এন্দিক্কিনি তারারে দেখাই। হ্যাঁ, তো অন্না, মাঝে মাঝে কিনি দিস। ইবা এনে কি গইল্লে ঠিক অয় দে? না, না, এডে কি গইল্লে ঠিক অয় দে? চাপ দিনে আবার তুলিলি। না, মাঝে মাঝে ঠিক নয় মাল্লার। অয় না? মাঝে মাঝে দেরি অয়, ন? আচ্ছা। না, এবার মাথা হারাফ অইয়ে তো, এবার ঠিক গরন ফরিবো কেন? আচ্ছা, তইলে আঁরা ইবা ছাড়া হই না। ইবা ছাড়া এনে শুনা যার না? হ্যাঁ? শুনা যার। তইলে আঁরা ইবা বাদ দিনে হই, ইবা ছাড়া যেত্তে শুনা যার, তইলে ইবা বাদ দিনে হই এরে আপাতত কেন? তো এহন আরো অন অইয়ে ফানলার ন? আরো শুনা যার কেন? আচ্ছা, তইলে আঁরা ইবা দিয়ো হইয়ুম, ইবা যদি বন্ধ অইলেও এনে হই দি দেইক্কুম দে। কেন? হ্যাঁ, আচ্ছা। এহন 11টা 3 অইয়ে, বেশিক্ষণ হই ন ফাইজ্জুম, হ্যাঁ? অনে বইয়ুন। তই এহন শোন, তইলে এহন সোতাপত্তি, সুপাটিপান্ন ভাগবত শ্রাবক সংঘ ন হইনে, এই সংঘরে দান দিলে বেশি পুণ্য অই যাইবো গই। এত্তুনও বেশি পুণ্য অইবো দে উজুপাটিপান্ন ভাগবত, উজুপাটিপান্ন হারে হয় দে, যারা সোজা ঋজু পথে চলে, ইঙ্গুন অইলদে সকৃদাগামী সংঘ যারে হয়, এই সংঘরে দান দিলে আরো বেশি পুণ্য অই যাইবো গই। এত্তুন আরো বেশি পুণ্য অইবো দে হঁত্তে, যাতে সুপাটিপান্ন, উজুপাটিপান্ন, ন্যায়পাটিপান্ন, যিউন ন্যায় পথে চলে, যিউন মানে অনাগামী মার্গফলে প্রতিষ্ঠিত অইয়ে, এই সংঘরে দান দিলে আরো বেশি পুণ্য অই যাইবো গই। এত্তুনও আরো বেশি পুণ্য অইবো দে হঁত্তে, যেত্তে ইবা হয় দে, স্বামীচিপাটিপান্ন ভাগবত শ্রাবক সংঘ, মানে যিউন সমীচীন পথে চলে, যথার্থ পথে চলে, যিউন এক কথায় অরহত্ত ফলে প্রতিষ্ঠিত অইয়ে, এই সংঘরে দান দিলে আরো বেশি পুণ্য অই যাইবো গই। এত্তুনও আরো বেশি পুণ্য অইবো দে হঁত্তে, বুদ্ধ প্রমুখ বাঁচি থাইলে বুদ্ধ প্রমুখ ভিক্ষু সংঘ তথা ভিক্ষুণী সংঘ বেক্কুন মিলাইনে যদি দানাদি গরিত্তারে, তইলে ইন মধ্যে আরো বেশি মহা কি অই যাইবো গই? পুণ্য অই যাইবো গই। তইলে এই হতা ইউন হইত্তারে দে হঁত্তে, বুদ্ধ উৎপত্তি অইলেই হন্নান এই পার্থক্য ইউন মাইনষে চিনিত্তারে, জানিত্তারে, বুঝিত্তারে। এবং বুদ্ধ উৎপত্তি ন অইলে আবার এত্তে তো হনো সোতাপত্তিও ন থাকিবো, সকৃদাগামীও ন থাকিবো, অনাগামীও ন থাকে, অরহত্ত ন থাকে। তইলে ইবা এরকম উর্বর পুণ্যক্ষেত্র নাই, হত্তুন দিবো, অয় না নয়? তো সেই কারণে বুদ্ধের আবির্ভাব দুর্লভ। বুদ্ধ উৎপত্তি অইলে যেত্তে সম্যক দৃষ্টি উৎপন্ন অইবো, যারাত্তুন জ্ঞান আছে, এ তারতম্য বুঝিনে হন্নুত দান দিলে বেশি পুণ্য অয়, এই মধ্যে দান গরে দে এরি। তইলে এহন যেত্তে বুদ্ধ হনো কেয়াই যদি তাত্তুন ধরো টিঁয়া আছে, তাত্তুন ধরো কি আছে হনা? টাহা, টিঁয়া মানে টাহা আরি, হ্যাঁ? টাহা আছে, ইতে বাজারর মধ্যে গিয়ে, এহন বাজারর মধ্যে এডে বউত ডিক্যান চইল উঠ্যি, মানে বাসমতি চইল উঠ্যি, ফাঞ্জা চইল উঠ্যি, এরি চইল উঠ্যি, আরো কিছু চইল উঠ্যি দে মদাইয়ে, আরো কিছু চইল উঠ্যি দে কি হনা? মদাইয়ে। মদাইয়ে চইল চিনন না অনারা? উমাই গিয়ে গই দে এরি, বস্তার মধ্যে উমাই ন যায় না, মদাইয়ে চইল হতিক্যান উঠ্যে এরি, আরো হতিক্যান চইল উঠ্যে দে কুত কেন? তইলে এহন যাত্তুন এরকম জ্ঞান বুদ্ধি আছে, মানে যাত্তুন টিঁয়া আছে, যাত্তুন কি আছে হনা? টিঁয়া আছে, ইতি বালা চইল কিনিবো না হারাফ চইল কিনিবো দে? মদাইয়া চইল কিনিবো নাকি বালা চইল কিনিবো দে? তইলে মদাইয়া চইল, যাত্তুন আবার টিঁয়া নাই, যাত্তুন আবার কি নাই হনা? টিঁয়া নাই। ইতে হামক্কাই মদাইয়া চইল কিনন ফরিবো দে ন না? ধরো এক্কান বাজারর মইধ্যে গিয়ি দে, এডে হনো ফাঞ্জা চইলও নাই, বাসমতি চইলও নাই, উত্তম চইলও নাই, ঘুরি ফিরি আছে দে হন চইল? মদাইয়া চইল ইউন, ওই যিউন এক্কেবারে কি অই গিয়ে গই, মদাই গিয়ে গই। তইলে এহন ফেডর ক্ষুদা তো কি গরন ফরিবো? নিবৃত্তি গরন ফরিবো। তই হামক্কাই মদাইয়া চইল কিনি অইলেও কি ফেট ভরন ফরিবো। ইয়ো ঠিক বুদ্ধ অনুৎপত্তিকালে, বুদ্ধ কি কালে হনা? অনুৎপত্তিকালে যেনে এনে জ্ঞাতি পূজা গরিবাল্লাই, মানে জ্ঞাতি ধর্ম রক্ষা গরিবাল্লাই ওই প্রেত গুনর উদ্দেশ্যে গরিনে, যাতে আঁরার এই যে মানে যারা আঁরার আত্মীয় স্বজন, বন্ধু বান্ধব, পরিচিত যিন মঙ্গলকামী আছে, ইতারা আঁরার সুখে দুঃখে আছিল, এই ইতারার প্রতি দয়া গরিনে, ওই যে হনো কিয়ারে দান দিনে, কি গইত্তো দে? পুণ্যদান গইত্তো দেরি। তো এত্তে বুদ্ধর অনুৎপত্তিকালে এরকম পুণ্যক্ষেত্র ন থাকে দেই, যিয়ান ফায়, ইতারারে অইলেও দান দিনে, এই প্রেত পূজা বা মোচা তুলতো দেরি। কিন্তু বুদ্ধ উৎপত্তি অইয়র, এত্তে তো বুদ্ধ উৎপত্তি মানি এরকম ওই শীলবান, গুণবান, যিউন সোতাপত্তি, সকৃদাগামী, অনাগামী, অরহত্ত বলে প্রতিষ্ঠিত অয় দে, এভেলেবেল থাকে, এবং ইউন ন থাকিলেও শীলবান, জ্ঞানী, পণ্ডিত, ভিক্ষু সংঘ থাকে, এই ইতারারে দান দিলেও কি অই যাইবো গই? মহা পুণ্য অই যাইবো গই। তই যারা বুদ্ধিমান জ্ঞানী, ইতারা বাজারর মইধ্যে মদাইয়া চইল থাইলেও টিঁয়া যাত্তে আছে ইতারা, টিঁয়া মানি আঁই বুঝাইতাম যদি জ্ঞান নান, কি হনা? জ্ঞান নান। তই এই যাত্তুন বুদ্ধি আছে, ইতি ওই মদাইয়া চইল ন হাইনে কি চইল হাইবো দে হনা? হ্যাঁ? বালা চইল ইউন হাইবো দে মানি শীলবান, গুণবান, প্রজ্ঞাবান, এডে দান গরিনে, পুণ্য অর্জন গরিনে, এই পুণ্য ইউন ওই হনো জ্ঞাতি স্বজন যদি, হনো কারণে যদি হডে যায়, ওই প্রেতলোকর মইধ্যে যায়, প্রেতলোকর ভিতরে আবার ভাগ ভাগ আছে, যদি প্রেতলোকর মইধ্যে যায়, ওই পরদত্তভোজী প্রেতকুলর মইধ্যে যায়, এই ইতারার উদ্দেশ্যে দান গরে দেরি। ইতারার উদ্দেশ্যে কি গরে দে হনা? দান গরে দেরি। তো যারা বুদ্ধিমান, বুদ্ধিমান বলতে ইয়ত টিঁয়া পয়সার যে হতাগুন উপমা দিলাম, সেই টিঁয়া পয়সা নয়, ইয়ানগান উপমা দি দি মূলত তাত্তুন জ্ঞান হদ্দুর আছে এরি। কি আছে হনা? জ্ঞান হদ্দুর আছে ইয়ান এরি, কেন না? আর এন্দি চইলর দিকে যিউন উপমা দি ইয়ানগান বুঝাইতাম চাই দি, মদাইয়া চইল, ভালো চইল, মিডিয়াম চইল, ইয়ান বুঝাইতাম চাই দি, ওই শীলর তারতম্য, ইয়ানো ওই যারারে দান গরিবো, এন্দি ইয়ানর কি তারতম্য বুঝাই দিয়ে রে, না নয়? মানে এক্কেবারে ওই উন্নত চইল ইবা বুঝাইতাম চাই দি, ইবা অইলদে এক্কেবারে ওই যারা অরহত্ত বলে প্রতিষ্ঠিত অইয়ে, বুদ্ধ প্রমুখ ভিক্ষু সংঘ, এই ইয়ান বুঝাইতাম চাই দি, ইয়ান অইলদে উপমা হতা, ইয়ান অইলদে কি হতা? উপমা হতা। এই তইলে যারা বুদ্ধিমান, জ্ঞানী, এরকম বুদ্ধের আবির্ভাবর কারণে আবির্ভাব অইলে ইতারা এত্তে উত্তম জাগার মইধ্যে পুণ্য গরে দে এরি। কেন? হন জাগার মইধ্যে পুণ্য গরে দে হনা? এতল্লা বুদ্ধ এই সংঘর মইধ্যে হদ্দে কি? এই ভিক্ষু সংঘ অইলদে অনুত্তরং পুণ্যক্ষেত্তং লোকস্সাতি। এই জগতর মইধ্যে, লোকর মইধ্যে, লোক বলতে বুঝাই দে, মানুষ বুঝাই দে নয়, লোক বলতে বুঝাই দে ত্রিলোক। ত্রিলোক মানি কামলোক, রূপলোক, অরূপলোক। এই স্বর্গ, ব্রহ্ম, মর্ত্যলোকর মইধ্যে যত প্রাণী আছে, এডের মইধ্যে বেক্কুনর ঊর্ধ্বে উর্বর ক্ষেত্র অইলদে ভিক্ষু সংঘ। বেক্কুনর ঊর্ধ্বে অইলদে কি হনা? ভিক্ষু সংঘ। এডের ভিতরে যদি শীলবান অইলে, ইয়ান আরো বেশি উর্বর ক্ষেত্র এরি। তই যারা বুদ্ধিমান, জ্ঞানী, যেন হনো কেউ যদি চাষ গরে, বুদ্ধিমান অইলে, ইতাত্তুন ধরো বউত ডিক্কান জাগা আছে, অত ফারিয়ে সারা জাগা আছে, আবার উন্দি, মানে, ওই সার নয় দে, এরকম অনুর্বর জাগা আছে, আবার কিছু আছে দে কি উর্বর জাগা। তো ইতি যেত্তে চাষ গরিবাল্লাই যাইবো, ইতি কি এই ইতার যে বিচুন আছে, বিচ ইউন কি ওই যেডে সারা জাগা, যেডে ফানি ব্যবস্থা নাই, এরকম জমিনর মইধ্যে চাষ গরিবাল্লাই যাইবো, নাকি যিউন উর্বর জাগা, এডে চাষ গরিবাল্লাই যাইবো? হডে যাইবো? উর্বর জাগা। কারণ উর্বর জাগা ইয়ান অইলদে ওই খেত গইল্লে, খেতর মইধ্যে বেশি ফলন দিবো দে। কি ফলন দিবো দে হনা? বেশি ফলন দিবো দে। এই ফলন দিয়ার ক্ষেত্রে মানে পুণ্য উৎপাদনর লাই, কি উৎপাদনর লাই? ওই ইয়ান অইলদে উপমা দিলাম দে, ইয়ানগান অইলদে কি? খেত ফসল উৎপাদনর লাই। ইয়ানগান যে ভিক্ষু সংঘরে দান দিলে মহাপুণ্য অয় দে, ইয়ানগান অইলদে পুণ্য উৎপাদনর ক্ষেত্র। ইয়ানগান অইলদে কি ক্ষেত্র? পুণ্য উৎপাদনর ক্ষেত্র। তই যারা বুদ্ধিমান, ইতারা এঁত্তে এই ভিক্ষু সংঘর আবির্ভাব এবং বুদ্ধের আবির্ভাব, ভিক্ষু সংঘের আবির্ভাব অইলে এঁত্তে ইতারা ওই নিম্ন জাগাত মইধ্যে চাষ ন গরি, হডে চাষ গরে দে হনা? উর্বর ক্ষেত্রর মইধ্যে এরি। তই উর্বর ক্ষেত্রত চাষ গইল্লে তইলে উর্বর পুণ্য ফল দিবো দে এরি। ভিক্ষু সংঘর উদ্দেশ্যে দানাদি কুশল কর্ম গইল্লে এত্তে বেশি ফল দিবো দে এরি। এতল্লাই হদ্দে কি, ওই সংঘর গুণত আহূনেয়্য, পাহূনেয়্য, দাক্ষিণেয়্য, অঞ্জলিকরণীয়, অনুত্তরং পুণ্যক্ষেত্তং লোকাস্সাতি। আহূনেয়্য, আহ্বান গরিবার যোগ্য, পাহূনেয়্য, ইতারারে দানাদি গরিবার যোগ্য, দাক্ষিণেয়্য, ইতারা পরকাল বিশ্বাস গরি দান ধর্ম গরিবার যোগ্য পাত্র, অঞ্জলিকরণীয়, ইতারারে দেখিলে অঞ্জলি মানে দুই আত জোর গরিনে বন্দনা গরিবার কি যোগ্য পাত্র। উগ্গা ডাহাইত আইলে হনো কেয়াই সহজে দুই আত জোর গরি, মানে তার স্বইচ্ছে, স্বপ্রণোদিত অইনে, মানে হনো ডর ভয় ছাড়া এনে স্বাভাবিকভাবে হনো কেউ ডাহাইতরে, সন্ত্রাসীরে বন্দনা গরিবো না? ন গরিবো। তই কিন্তু ভিক্ষু সংঘ ইতারা শীলগুণে বিভূষিত, সেই কারণে যাইনে ভিক্ষু সংঘরে দেখিলে দুই আত জোর গরিনে অঞ্জলিকরণীয়, মানে দুই আত জোর গরি বন্দনার যোগ্য বা নমস্কারের যোগ্য। এই সংঘরেই দান দিলে মহা কি অই যাইবোগই দে? পুণ্য অই যাইবোগই দে এরি। তইলে এই ভিক্ষু সংঘরে দান দিলে আর ওই প্রেত পূজা যিয়ান যেভাবে অতীতে গইজ্জি, বুদ্ধর অনুৎপত্তিকালে যিয়ান গইজ্জি, ইনর কি নাই দে হনা? দরকার তেমন একটা নাই এরি কেনে। তই এতল্লাই মন্নান দঅন ফরিবো দে হঁইক্কা দি, বিশ্বাস রাখন ফরিবো দে, তই বিশ্বাস রাখন ফরিবো, বিশ্বাসান হারে হয় দে, কর্ম ও কর্মফলর বিশ্বাস গইল্লে, ইহ পরকাল বিশ্বাস গইল্লে, তারে হয় দে সম্যক দৃষ্টি। তারে হয় দে কি হনা? সম্যক দৃষ্টি। এহন সম্যক দৃষ্টিগুলো তো দান দিবেন, নিজত্তুনও তো আবার সম্যক দৃষ্টি অন ফরিবো, অয় না নয়? তো এতল্লাই নিজত্তুনও সম্যক দৃষ্টি অন ফরিবো, তারপরে এর ফল দিবো দে এরি। যারা দক্ষিণা যিয়ন মইধ্যে দান দিবো, যিয়ন মইধ্যে দান দিবো, ইয়ানরে আবার বউত ডিক্কেন গরিনে ভাগ গরন যায়, চাইর ভাগে ভাগ গরন যায়। কেনগরি চাইর ভাগ, কেনগরি ভাগ গরন যায়, ইয়ানগান একটু গরি, আঁই একটু গরি পার্থক্যগান বুঝাই দিই। কিছু কিছু দান আছে দে, গ্রহীতার পক্ষত্তুন পুণ্য অয়, দাতার পক্ষত্তুন তেমন একটা কি নয়, পুণ্য নয়। আবার কিছু কিছু আছে দে, দাতার পক্ষত্তুন পুণ্য অয়, গ্রহীতার পক্ষত্তুন কি নয়, পুণ্য তেমন একটা নয়। আবার কিছু কিছু আছে দে, গ্রহীতার পক্ষত্তুন তেমন একটা পুণ্য উৎপাদন নয়, গ্রহীতার পক্ষত্তুন তেমন একটা পুণ্য নয়, আবার দাতার পক্ষত্তুন তেমন একটা কি নয়, পুণ্য উৎপাদন নয়। আবার আছে দে, হতিক্কান পুণ্য আছে দে, দাতার পক্ষত্তুনও পুণ্য অই যায়গই, আবার গ্রহীতার পক্ষত্তুনও কি অই যায়গই? পুণ্য অই যায়গই। ইয়ান কেনগরি একটু গরি বুঝাই দিই। ইয়ান বেক্কুন ত্রিপিটকত্তুন হইর, যারা অনলাইনর মইধ্যে শোনের, তারাল্লাই উপকারল্লাই এবং অনারাল্লাই উপকারল্লাই এই কথা ইয়ান হই দিদ্দে এরি। এহন হতিক্কান গ্রহীতার পক্ষত্তুন পুণ্য অর, দাতার পক্ষত্তুন পুণ্য ন অর, ইয়ান কি রকম? গ্রহীতা যদি দুঃশীল অয়, গ্রহীতা যদি কি অয় হনা? হদি শীল, না, ইবা হন্নান হদি, গ্রহীতার পক্ষত্তুন যদি পুণ্য অয়, আবার দাতার পক্ষত্তুন কি নয়? পুণ্য নয়। ইয়ানগান যদি অয়, তইলে ওই গ্রহীতা ইবা যদি শীলবান, প্রজ্ঞাবান, মানে ভিক্ষু সংঘ যদি শীলবান, জ্ঞানবান, সমাধিবান এবং এরকম তারা গুণসম্পন্ন অইলে, তইলে ওই কেউ যদি দান দিলে, তইলে ইতারার পক্ষত্তুন কি অই যাইবোগই? পুণ্য অই যাইবোগই। কারণ ইতারা যদি সম্যক দৃষ্টি সম্পন্ন অয়, শীল সম্পন্ন অয়, তইলে ইবা হার পক্ষত্তুন পুণ্য অইবো দে? গ্রহীতার পক্ষত্তুন। আর দাতার পক্ষত্তুন পুণ্য ন অয় দে কিল্লাই? দাতা যদি দুঃশীল অয়, দাতা যদি কি অয় হনা? দুঃশীল অয়, এবং দানাদি যিয়ুন সংগ্রহ গইজ্জে, ইয়ুন যদি তেমন একটা কি নয়, ওই মানে সম্যক জীবিকার মাধ্যমে সংগ্রহীত নয়, এবং শ্রদ্ধা চিত্ত ন থাকিলে, কর্ম ও কর্মফলর প্রতি কি ন থাকিলে, বিশ্বাস ন থাকিলে, ত্রিরত্নের প্রতি বিশ্বাস ন থাকিলে, এই বলে দে ওই দাতার পক্ষত্তুন তেমন একটা পুণ্য নয়, ওই অল্প গরি অয় দে এরি। আর ওই গ্রহীতার পক্ষত্তুন অয় দে হঁত্তে, গ্রহীতা যদি শীলবান, প্রজ্ঞাবান এরকম অই থাকিলে, ইতারার পক্ষত্তুন তইলে উগ্গুয়া গেল। তারপর দ্বিতীয় নম্বরর মধ্যে অইল দে, দাতার পক্ষত্তুন পুণ্য অয়, কিন্তু গ্রহীতার পক্ষত্তুন অনেক সময় তেমন একটা পুণ্য নয়। ইয়ান কি রকম? যারা দান গরিবো, ইতারা দানীয় সামগ্রী সংগ্রহ গইজ্জে দে সম্যক জীবিকার মাধ্যমে। আবার যারা দান গরিবো, ইতারা যদি শীলবান, গুণবান, প্রজ্ঞাবান অয়, ইতারার ফক্ষত্তুন পুণ্য অইবো। আবার যারে দান গরিবো, ইবা যদি দুঃশীল, দুরাচারী, ফাফি অয়, তইলে গহীতার ফক্ষত্তুন পুণ্য উৎপন্ন নয়। তইলে দুইয়ান গেল, অয় না নয়? তই আরো দুইয়ান, আরো দুইয়ানর ভিতরে হদিক্কান আছে দে, গহীতার ফক্ষত্তুনও তেমন একটা পুণ্য নয়, দাতার ফক্ষত্তুনও তেমন একটা কি নয়, পুণ্য নয়। ইয়ান হত্তে? দাতা দুঃশীল, গহীতা কি? দুঃশীল। এতে উভয় ফক্ষত্তুন তেমন একটা পুণ্য উৎপাদন নয়। আবার 3 নম্বর ফইয্যন্ত হই দিন না, আরুগ্গো বাকি আছে। ইবা অইলদে দাতার ফক্ষত্তুনও পুণ্য অয় এবং গহীতার ফক্ষত্তুনও কি অই যাগই? পুণ্য অই যাগই। হত্তে? যারা দান গরিবো, তারাও শীলবান, গুণবান, প্রজ্ঞাবান। আবার যারা দান গ্রহণ গরিবো, ইতারাও শীলবান, প্রজ্ঞাবান অইলে এই তইলে উভয় ফক্ষত্তুন কি অই যাইবো গই? এক্কেবারে মহাপুণ্যের অধিকারী অই যাইবো গই। যারা বুদ্ধিমান, জ্ঞানী, এই গুণ ভালা গরি অবগত অইনে এরকম উর্বর, নিজেও উর্বর অয় এবং পুণ্য গইত্তেও উর্বর ক্ষেত্রর মধ্যে পুণ্য গরে দেরি। তো এইভাবে গইল্লে আর এই মশা ভাতর ইউনর কি নাই দে, দরহার আদি ন ফরে দেরি কেনে। তো এহন যিবা অনারা কাঠবিড়ালি লইনে উট্টুগো হর, ইয়ানগান জাস্ট এক্কান উছিলা মাত্র, ইয়ানগান অইলদে কাঠবিড়ালি অইত্তারে, যে কোনো কিছু অইত্তারে, ইবা লইনে উট্টুগো দেরি, ইবা পশু পাখি, ইতারা তো অবুঝ প্রাণী, ইতারা অইলদে কি প্রাণী হনা? অবুঝ প্রাণী। তো ইউন লইনে আঁরাত্তুন হনো মাথা ব্যথা অনর দরহার নাই। বউত কে মনে গরিত্তারে, এক সাপ্তার মধ্যে, যেমন এই হাউয়া আইলি, পশু পাখি আইলি, কিংবা কুত্তায় খাইলি, কিংবা এরকম কাঠবিড়ালি খাইলি, বউত কে মনে গরে দে, ও, আঁর বাবা মইজ্জে দে ইবা বাবা আইস্যে, মা মইজ্জে দে ইবা কি আইস্যে হনা? মা আইস্যে, এনগরি হয় না ন হয়? তইলে অনে সন না, এই মানুষ্যুন হদ্দুর অজ্ঞান অইলে এই হতা ইয়ান হয়। উগ্গো পাখি যদি মা মইজ্জে দে ধরো এক সাপ্তার ভিতরে, এক সাপ্তা বা হদিন, মানে এক সাপ্তার ভিতরে কি ন দে না? সঙ্গদান দে না ন দে? সঙ্গদান দে। তো এই এক সাপ্তার ভিতরে যদি উগ্গো পাখি ইবে, মা ইবে যদি ওই পশু পাখি কুলত আইয়্যে, তইলে তারফরেও তো ইবে এক সাপ্তার ভিতরে আইয়ন সম্ভব নয়। কারণ যেত্তে মরিবো, এত্তে ইবে একজনর ফেডর মধ্যে প্রতিসন্ধি গ্রহণ গইজ্জে দেরি। তো ইবে ডিম ইবে ফেডর ভিতরে দানা বাঁধাইতেও তো, মানে ইবে ডিম ইবে ফারিবার অত্ত অইতেও তো সময় লাইবো, লাইবো না ন লাইবো? আচ্ছা, হনো কারণে এরি, হনো কারণে ডিম ইবে ফারিবার অত্ত অই গিয়ে গই এরি, ফাইল্লো এরি। তো ফারনর ফরদিও ডিম ইবে ফুট্টি, উম দিনে ফুড়াইতে সময় লাইবো না ন লাইবো? তো 3-4 দিনর ভিতরে অইবো না হনা? অনারা যে কুড়ার ডিম, কি ওই ফুডন, কিংবা অইন্য ওই কইতরর ডিম ফুডন, অনারা ন দেহন না, ডিম ইবে কি এনে যেদিন ফাইজ্জে, এদিন ফুড়ি যায়গই নে? কয়েকদিন লাগে না ন লাগে? তো আবার এডিয়র ফরদি ফুডনর ফরদিও তো ইবের ফইরা দি গছাইনে, মানে গজিনে, উড়িবার অত্ত অইতে তো সময় লাগে না ন লাগে? কিন্তু মাইনষে অজ্ঞানবশত এই 2-4 দিনর ভিতরে হনো হাউয়া পশু পাখি আইলে হদে ইবে মা আইস্যে, বাবা মইল্লে হদে বাবা আইস্যে। এই ইনগুনর দে মানুষ অজ্ঞানবশত হয় দেরি। এই ইউন আসলে মূলত মাও নয়, বাবাও নয়, এই পশু পাখি। ইউনগুন অইলদে কি হনা? পশু পাখি। তো অনারা জ্ঞান দিনে পশু পাখিরে পশু পাখি হইবেন, মা বাফরে কি হইবেন দে? মা বাফ হইবেন। চাইয়ুন আবার, মা বাফরে হনো পশু পাখি কুত্তা টুত্তা ন হই, হন না অনারা হনো? হ্যাঁ? হয় ফানলার বউত কিয়াই। পাখি ডাকে হাউয়া ডাউয়া আইলিও, বউত কিয়াই হাউয়ারেও মা ডাকে তো, ডাকে না ন ডাকে? বউত কিয়াই সেবা গোলার মধ্যে যাই দে, হাউয়া আইলে, হাউয়া আইনে, ওই সেবা গোলার মধ্যে ফুঁজে তুলিলে ইউন খাইলে, ইতারারে মা ডাকে না ন ডাকে? তইলে সন না, এই সমাজর মধ্যে হতিক্কেন এইরকম এক্কেরে আদামদা মানুষ আছে, অয় না নয়? কি মদা হনা? আদামদা, আদামদা হয় দে ন না? আদামদা হয় দে, আড়াডিলে হয় দে বাংলার ইউনরে। ন না, আড়াডিলে। এইরকম মানুষ নয় না, অনারা প্রকৃত যিবে অনারারে জনম দিয়ে, এইবারে মা বাপ কইবেন, আর ইউন পশু পাখিরে কি কইবেন দে হনা? পশু পাখি কইবেন দে। এইরকম সম্যক দৃষ্টি অন ফরিবো দেরি। তো এখন মানুষ মিথ্যা দৃষ্টির কারণে এই দুকুত্তুন মুক্ত অইত ন ফারের, মিথ্যা দৃষ্টি ধারণাত্তুন যেত্তে মুক্ত অইত ন ফারিবো, তইলে এখন দাতার পক্ষত্তুনও কি সম্যক দৃষ্টি সম্পন্ন ন অইলে দাতার পক্ষত্তুনও পুণ্য অইতো ন, হইলাম না ন হই? এতল্লাই উভয় পক্ষ সম্যক দৃষ্টি অইলে ইঁতে এই মহাপুণ্যর অধিকারী অই যাইবো গই দেরি। আর বিশেষ কিছু ন হইয়ুম, 11টা 21 অই গিয়ে গই। তো অনারা বেক্কুনে এতক্ষণ ফইয্যন্ত আরো যদি হনো বিষয় থাকে, আঁরা আর এহন আলোচনা ন গইজ্জুম, আঁরা এত্তুন সোয়াইঙা দি হাইনে আরেক্কান জাগার মাঝে যন ফরিবো দে, ওই মানুষ তো মরণশীল, মানুষ তো কিশীল? মরণশীল। একটু গরি ওই জোবরা, আটাজারি, জোবরা। অনারা বোধহয় জোড়াফাড়া হয় এরিয়া, না নয়? আঁরা ছোডত্তুন জোড়াফাড়া হই, কিন্তু শুদ্ধ গরি লেখিলে কি অয় দে? জোবরাফাড়া নয় না? জোবরা হয়, কিন্তু আঁরা ওই ছোডত্তুন জোড়াফাড়া হই এরি কেনে, সেই জোড়াফাড়া যন ফরিবো দে, এডে একজন ওই উপাসিকা মইজ্জে, বয়স্ক উপাসিকা মইজ্জে, এডে যাইয়ুম এরি। তো অনারা বেক্কুনে জ্ঞান সত্য লইতে আইবেন, মরণর হনো হালাহাল নাই। কয়েকদিন আগদি এন্দি এক্সিডেন্ট অইনে জোয়ান মাইফোয়া উগ্গা মইজ্জে নে ন মরে? এই চন না, তইলে মরণর হনো হালাহাল আছে না? হালাহাল নাই। অনারা মনে ন গরিবেন দে, এহন গাত বল আছে, এই বল দিনে মানুষরে জুলুম গইজ্জুম, দুশ্শীলতা আচরণ গইজ্জুম, এরকম ন গরিবেন দেরি। ঘরর মইধ্যে মা বাবরে কি গরিবেন? সেবা যত্ন গরিবেন। এহন গাত বল আছে, মা বাবরে যদি গালাগালি গরন, মা বাবরে যদি এরকম গরন, তইলে ফাফ অই যাইবো গই। কি অই যাইবো গই হনা? ফাফ অই যাইবো গই। এই গার বল ইয়ান ব্যবহার গরিবেন দে কিয়ত? পুণ্য উৎপাদন গরিবাল্লাই, ফাফ উৎপন্ন গরিবাল্লাই নয়। তো ঘরর মইধ্যে ঠাকুম্মা থাইলে, মানে এক কথায় বয়োবৃদ্ধ যারা আছে, ইতারারে হামক্কায় হামক্কায় সেবা যত্ন গরিবেন এবং স্বামী স্ত্রী মিলেমিশে থাকিবেন। ফোয়াছায় যাতে সম্যক দৃষ্টি সম্পন্ন অয় মতন বুদ্ধের নয় গুণ, ধর্মের ছয় গুণ, সংঘের নয় গুণ, ইউনর বাংলা অনুবাদ সহ ফোয়ালরে শিখাই ফেলাইবেন দেরি। তো এখন ফোয়ালরে তো শিখাইতাম হইলাম, অনারা যারা বুড়ো বুড়ি আছন, ইতারা যদি আবার ইউনর বাংলা অনুবাদ ঠিকভাবে ন জানন, ফোয়ালরে শিখাইত ফারিবেন না? ফারিবেন না হনা? ন ফারিবেন। তো এতল্লাই আগে অনারা যারা আড্ডি বাগি বাগি বুড়ো অইয়ে, এহনো ইউন যারা ন জানে, ইতারা আগে শিখি ফেলাইবেন দেরি, অয় না নয়? ইতারা শিখানোর ফরদি, তারপর ফোয়ালরে শিখাইবেন দেরি কেনে, অয় না নয়? কারণ যদি অর্থ উপলব্ধি ন গরিনে, যদি বন্দনা গরাইলেও, এডে বন্দনার মধ্যে কি ন বইবো? মন ন বইবো। এবং হনকে বাহ্যিকভাবে ইতারা যদি জিজ্ঞেস গরে, "তুমি বুদ্ধিস্ট?" চাই বুদ্ধের কয় গুণ? তো নয় গুণ হইলেও এরে, চাই নয় গুণর ইউন কি বাংলা হতো, অন্য হনো ধর্মাবলম্বী ইতারা যদি জিজ্ঞেস গরে, ইয়ানো যদি ন ফারে, তইলে ইবা আবার কি বুদ্ধিস্ট অইলো, অয় না নয়? এত্তে আবার ইউন যদি উপলব্ধি গরি ন ফারে, ফোয়ালত্তুন মনে অইবো দে কি, আঁরার বুদ্ধ ধর্মত কিছু নাই মনে অয়, অয় না নয়? এত্তে ইতি অন্য মিক্কা দি যাইবা গইল্লাই চেষ্টা গরিবো, কিল্লাই যাইবো গই দে, কারণ ইবা তো এডে অর্থ উপলব্ধি গরিত ন ফারে। তো সে কারণে ফোয়ালরে এরকম ধর্মজ্ঞান দিবাল্লাই চেষ্টা গরিবেন দে। বেক্কুনে হন, বুকে আনো সাহস, মনে আনো বল, নির্বাণ পথে সবাই এগিয়ে চল, এগিয়ে চল। বেক্কুন হন পথে এগিয়ে যাইবেন দে? নির্বাণ পথে এগিয়ে যাইবেন দেরি। হন পথে এগিয়ে যাইবেন দে? নির্বাণ পথে এগিয়ে যাইবেন দেরি। তো বেক্কুনে একদম লক্ষ্য অইলো দে নির্বাণ। এই লক্ষ্য পথে চলতে হলে বুক ফুলিয়ে ছুটতে হবে। আপনভাবে আপন মনে চললে সবে প্রাণপণে। কারো দিকে তাকাস না, কারো বাঁধা মানিস না। ও তুই পিছন ফিরে দেখিস না, ফিচ্ছে ফিরি ন চাইবেন, মানে সাধারণ মানুষর মিক্কা দি ন চাইবেন দেরি, অয় না নয়? নিন্দা গইল্লেও ন চাইবেন, প্রশংসা গইল্লেও ন চাইবেন। ইয়ান হইনে ওই বেক্কুনর শেষদি বুকে আনো সাহস, মনে আনো বল। ইয়ান হইনে শেষ গইজ্জুম, তার আগদি আবার বুদ্ধরে বন্দনা, পরম পূজ্য বনভান্তেরে বন্দনা, এবং ইনাই আয়ুষ্মান ভিক্ষু সংঘ উপাসক উপাসিকা তথা যারার উদ্দেশ্য গরিনে, বিশেষ গরি আঁরার ইন মধ্যে আনন্দমোহন বড়ুয়া এবং সাধনা বড়ুয়া তথা অপরাপর যারা জ্ঞাতিগণ কি মইজ্জে তারা সহ, অনারা সহ বেক্কুনর উদ্দেশ্যে পুণ্যদান গরির। বেক্কুনে হন, বুকে আনো সাহস, মনে আনো বল, নির্বাণ পথে সবাই এগিয়ে চল, এগিয়ে চল। ইয়ান হইনে পুণ্যরাশি দান গরি আঁর ধর্মদেশনা ইঁতে সমাপ্ত গইল্লাম।